सो अस्सलाम वालेकुम नमस्ते सुशेखर एंड वेलकम टू माय यूट्यूब चैनल आई ब्लॉग्स। आज ये तो फुल रेडी अपना देखा पासी फुल गैस रेडी। ये आज भी आम ले लद्दाख राइड स्टार्ट हम इतना गई आसो के टी एम सिक्स माइल गियरफिल ऊर जाम तक सबे आसे और मोर बाइक पेकिंग गल इतना गई के टी एम सार्विस सेंटर के कारण सार्विस सेंटर जो कारण तो हम मोर मिरर लगवा ना मिरर तो मैं लगभ लगे फार्ष्ट इतना गई आसो सार्विस सेंटर मोटरबाइक लग पाई आसो। सो जी बैक हो गल फुल रेडी और मैं तो बनाई ये नलगवा मैं सिंगल गई आसो यू लगभ लगे मिरर लग लगे मूल हजबेन्ड गई अलग हेल्प कर पेकिंग सेकिंग घरपा मजा तो बेले कि बेहद लगे थके घर मा देता भंटी भाईक मिस कर माने मिस कर गई फार्ष्ट गई मैं बेलतला बेलतला तक गई क्यों आम गुरुंगदार क्लास टेबुल अल फिल्टार सब लब लगे मैं तक गई तक गई बुक्स तो लै लो सबके जी बरखुण दिया आरम्भ हो गल और इते गुदुंगदारे क्लास टेबुल एयर फिल्टार लै लो सबके जी इतना बस्तु किसान ललो बानपुर ललो और इतना तल तो भरा जा दुखत बोले टेंकी फुल जब लगे चौक जीत बरिया के भरा लैसो एश टकर इलेवेन हाण्ड्रेड तो तल भरा लैसो आसो तो क्या के टी एम सार्विस सेंटर जाओ और बेग तो बांधु बेहद दुख पा आसो और बरखुण दी आज आज कि हम बरखुण दी एटुप दुटुपके गोपुर वाटार प्रूफ बनाब लगे इतना के टी एम सार्विस सेंटर जाओ तक गई लग पाई मोदे सा सबके जी गल मिरर लगाल और आम अजित भाई धुनिया के बांधि दिले या था बाय बाय बढ़िया के जब लगे भारी से थैंक यू बाय बाय थका कस्टम बैक पूरा भारी सबे रखी आज के टी एम सिक्स माइल और फाइनल मोर काम बैक तो फाइनल बैक काम गल के टी एम सिक्स माइल जाओ शोरूम तक गई लग पाई आसो सबके जीत पाल के टी एम सेंटर शोरूम ओ भाई कने प्रिपरेशन बढ़िया हाउ डज दोस्त जी पाल के
শোরুম আর ইয়াত মোর আমার আদার্স দাই মোক একটু লগাই দিয়েছে আর উজল দা রেডি উজল দা পয়া রেডি আর আমার সামনে মে রেডি আর ইয়াত কিছু মান স্টিকারিং আছে গিয়ার ফিউরি আর কিছু স্টিকারিং আছে এটা মই উইনশিল তো লগাইছিল এই উইনশিল তো স্টিকারিং করিম তাইছ উলাই যাম আর আরে এটা পাহাড় হয়ে গিয়া বাবা সবকে যেহেতু স্টিকারিং করা হয়ে গেল এটা মোট নাম্বার প্লেট আর এই গুহাটি টু লে লাদাখ আর গিয়ার ফিউরি বাইক রেডি ময়ও রেডি সবাই রেডি এটা লাহেকে আমি রাইডটু স্টার্ট করি মানে আর যেহেতু বিকাশ দাও আহি পাল বিকাশ দা রেডি লিখি আছে বিকাশ দা ব্লেক বয় রেডি আর এটা ভিতর যা অল্প রখু রখি কেনে আমি লাহেকে আমি উলাই যাম সবকে যেহেতু যাবো ওলাইছো রাস্তা বাই বাই লগ পাম থ্যাংক ইউ প্রীতম দা বাই বাই ভালকে যাবা আর মূল আছে আমার পৃথিবীদাস ভাই ইয়েস আমার ক্যাপ্টেন উজ্জ্বল দা আর দেখাই দিয়েছো কোন কোন গৈ আছে আর লগত যাব আমার পূজা বা আর পিঙ্কি বা তো এটা গোটেইকেইটা হয়ে গেল দে কিবা খাম খাই কেনে লাহেকে আমি উলাই দিম সবকে যেহেতু উলাই দিলো ইয়ারে পিলা তুমি যাবা না বলা মজাকে বহি গল বাই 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 বলা বাই বাই So tell me who's gonna love you, love you like I do. Who's gonna touch you like I do? Who's gonna love you like I do tonight? The hell is your man jam? Aro, fully gal bini asu into gorom bise. মানে ফিজি গছো ফিজি ও যামে যাম যেহেতু আহি পালো নেহেরু স্টুডিয়াম আর ইয়াতে আমার রিপুন দা হ্যালো মজা লওয়া ফ্যামিলি একদম পুরা বাকি আপনার তোমার আয়ুব ভাই বেস্ট অফ লাক নতুন রাইডের কারণে তমাম তমাম ভিডিও আপনাদের পাই থাকিব সাই থাকিব বেস্ট অফ লাক মই কালি রাতিপুৱা ওলাই আছো রাতিপুৱা ওলাই আছে দিনটো আমাৰ ইয়াত দিয়া ফ্লেগ অফ হ'ব বহুতখিনি মানুহ আছে ইয়াত ফ্লেগ অফ হ'ব তাৰপিছত আমি যাত্ৰাটো আৰম্ভ কৰিলোঁ এক্সপেডিশ্যনটো কেনেধৰণে আগুৱাই পৰি আৰম্ভ কৰিছে যিহেতু আমাৰ অসমটো ৰিপ্ৰেজেণ্ট কৰি আছোঁ আৰু আমি চেফটি প্ৰম'ট কৰি আছোঁ যেনেকৈ চেফ নেচাৰ আমি এইখিনি আমি প্ৰম'ট কৰিবলৈ আমি গৈ থাকিম আৰু যিহেতু আমাৰ যাত্ৰাটো হ'ল ওৱান মান্থৰ বেছি ডিষ্টেঞ্চ হ'ব পাৰে ক'লৈকে যাব আমি লে লাডাখ গোটেই চাৰ্কিটটো আমি মাৰিম Who's gonna love you, love you like I do tonight?
সহকে যেহেতু এটা আমার ইয়াত লেগ অফ হব এক নম্বর তো উদ্যত দুই নম্বর বিকাশ সমীর তিন নম্বর মানে হেলা নিয়ে গেলে জানা গেছে যেহেতু বৰষুণৰ নাম লৈছোঁ বৰষুণ হাজি ৰেইনকোটবোৰ পিন্ধো এতিয়া চবকে যিহেতু মালিগাঁও আহি পাইছিলোঁ কিন্তু বৰষুণ পূৰা স্পীডত দি আছে বৰষুণ পূৰা স্পীডত দি আছে সেইটো কাৰণে মটৰ ব্লগিং নকৰোঁ কিয় মানে কেমেৰাটো ভিজি যাব আৰু ফুল্লি ৰেইনকোট পিন্ধি লৈছোঁ য'ত বৰষুণ কমিব তাতে আমি মটৰ ব্লগিং ষ্টাৰ্ট কৰি দিম চকে যিহেতু মালিগাঁও পীড়া এতিয়া যিহেতু আহি পাইছোঁ ধূপধাৰা যিহেতু এনেকুৱা বৰষুণ দিছে লেতেৰা বৰষুণ বৰষুণৰ ওপৰত বৰষুণ দিয়ে আছে আৰু ৰাতিপুৱাই অলপ লাইট হালকা বস্তু এটা খাই আহিছিলোঁ মানে ব্ৰেকফাষ্ট কৰি আহিছিলোঁ এতিয়া ইয়াত এটা হালকা বস্তুৱে খাম যিহেতু পেট অলপ ফুল হৈ আছে এইটো হোটেলতে খাম আৰু বৰষুণ দিয়ে আছে এটুপ দুটুপকৈ দি আছে চকে যিহেতু পুৱা লোৱা হৈ গ'ল মজাকৈ মই ভাত খাই গ'লোঁ ভাত খাই ল'লোঁ আৰু আমাৰ সুমন ভাই ৰুটি খালে বৰষুণটো কমিছে ফাইনেলি আহি পালো কুকুৰাজাৰ গুদুংজাৰ আহি পালো আৰু যিহেতু আজি ভিডিঅ'টো এইখিনি আছিলে ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে গৈ কিনে কমেণ্ট ছেকশ্যনত জনাব তো লগ পাম এপিছডটোত আৰু এপিছডটোৰ ওপৰত ধামাকা হ'বলৈ গৈ আছে গম পাই গুৰুংদাও যাব পূৰা ল'ৰা এডিটিঙত বহি গৈছে চ' ময়ো এডিটিং কৰোঁ চ' আজিৰ কাৰণে এইখিনি আছিলে কেনেকুৱা লাগিছে মোলৈ কমেণ্ট কৰি জনাব টিল দেন টাটা বাই বাই